สรณังคัจฉามิ สังฆัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะ นิพพานัง สรณังคัจฉามิ ทุติยัมปิ ธัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะ นิพพานัง สรณังคัจฉามิ ทุติยัมปิธัมมัง อายุ สรณังคัจฉามิ เพื่อที่จะพัฒนาต่อไปเนาะ พัฒนาทางด้านกาย ทางด้านใจเนาะ ทักทายสบายดีเด้อ พ่อแม่พี่น้องเอฟซีหมดสุผู้สุคน มาทำบุญนำกันเด้อพี่น้อง มื้อนี้อยู่วัดศรีบัวบาน บ้านโคกป่าหวาย ที่มีความสามัคคี พร้อมเพรียงกันเนาะ ความสนะต่อไปตัวเองเนาะ มื้อนี้เรามา ตันเตชะสา ภะวันตุเต ชะยะมัง คะลัง มีรัดอีก เพิ่นบ่อยากเฒ่าไว ความโลภ ความโกรธ ความหลง อยากเฒ่าไว เพิ่นไปอยู่ข้างหลัง เป็นลูกสาวหล่า ถึงว่าใจหนึ่งเขาก็บ่ได้มาปานใดเนาะ มาแบบว่า แล้วลูกเขาแล่นแผลงแผลงขึ้นจะไปทางไหน หลายแล้วบัดนี้ แต่เขาก็สละมาบุญกุศล ยายเราจักทางเข้าไหมคะ ประมาทน้อยๆ เราก็ได้ วันพระใหญ่เด้อพี่น้องเอ้ย มาเฮ็ดบุญใหญ่นำกัน ได้นิดเดียว มื้อหนึ่งได้ส่ำหนึ่ง มื้อหนึ่งได้ส่ำหนึ่งเนาะ คุณงามความดี ศรัทธาคือกันเนาะ มื้อนี้ศรัทธาคนนี้ ศรัทธามัก สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคน มาบุญนำกันเด้อ มื้อนี้อยู่วัดศรีบัวบานพี่น้องเอ้ย นั่งเซาเมื่อยก่อน ก่อนสิเข้าไปอันใส่บาตร ของกินของทานเฮาก็มีขนมนมเนยคือเก่า บรรยากาศคักๆ เด้อมื้อนี้ ชุ่มฉ่ำ คนก็หลายคักเต็มวัดพี่น้องเอ้ย ต่อแถวกัน ตอนนี้กำลังต่อแถว ญิงชาย ผู้ชายผู้หญิงต่อกันเป็นแถว มีคุณงามความดีนะครับ พอเฮาบ่ทันได้ฝึกเด้ ต้องได้ด่าได้บอกคุณพ่อ สบายดีเบิดสุผู้สุคนคือเก่า บ่ได้ลงคลิปแต่โดนๆ พี่น้องเอ้ย บุกดำนาหาก็แล้ว คาดำไฮ่ดำนา หาก็แล้ว หาก็สำเร็จ ก็ยังหลายคู่หลายคนก็ยังบ่แล้วได้พี่น้องเอ้ย อยู่ในบ้าน ผู้แล้วแล้วก็ไปหาเห็ดปวก โอ้ย มื้อนี้น่ะบุญเห็ดปวก มีแต่เห็ดปวกเต็มพาเข้า พาเข้าอันนาครูบาเพิ่น ถือว่ามีแต่เห็ดปวก เห็ดละโงก เห็ดขม โอ้ เห็ดขมไปบ้านนี่ก็ได้ เห็ดขมคนก็เอาเบิดนะ อ้าว มันบ่ได้ขมนี่ เขามาต้มกินน้ำแกง บ่ได้ขมนะ มีสูตร เฮ็ดตามสูตรแล้วก็บ่ขม กำลังคึกคืนเด้อพี่น้องเอ้ย ตอนนี้ เอาบุญนำกัน นี่บรรยากาศกำลังคึกคืนเด้อพี่น้องเอ้ย วัดศรีบัวบาน เมืองอุทุมพร แขวงสะหวันนะเขต บรรยากาศนี่ได้ใจคัก บ่ฮ้อนบ่หนาว แล้วก็ฝนบ่ตกนำ อื่นเนาะ เป็นวันศีล หลายๆ คนหลายๆ ท่านก็ฮักหน่อไม้หน่อไม้บ่ แต่งหน่อไม้เนาะ ตื่นเป็นลูกเช้าเนาะ เพื่อขวนขวายเนาะ ในการให้ทาน ใส่กระรอกได้หยังแน่ โอ้ หลายอย่าง หลายอย่าง ใส่เบิดอยู่บ่นี่ เบิด ก็เดี๋ยวเอาไว้กินนำ ทำบุญให้ทานเนาะ การให้ทานก็เป็นการรักษาศีล ต่อแถวก่อน บาด การเจริญภาวนาเนาะ หรือว่าการเดินปัญญาต่างๆ ก็เป็นบุญทั้งนั้นเนาะ ตามคิว ตามคิว คันสิว่าแล้วก็หลายอย่างเนาะ บุญ บุญที่ใหญ่ที่สุดก็คือการได้เลี้ยงลูกปูเสื่อเนาะ ตอบแทนกตัญญูกตเวทีเนาะ ต่อพ่อต่อแม่เนาะ ต่อผู้มีพระคุณแก่เฮา ก็มีบุญใหญ่เสมอเป็นกันเนาะ ให้เข้าใจเด้อ บุญพื้นฐานก็เป็นอย่างเริ่มจากพ่อแต่แม่ ปู่ย่าตายาย ที่เลี้ยงเฮามา ตายาย คือการ เพราะว่าความคิดผิดเบื้องต้นนำไปสู่ความเสื่อม วางอุดมการณ์ างเป็นความคิด วางทิศทางคิดพลาด วางการปฏิบัติ ก่อเวรสร้างกรรมเนาะ เดี๋ยวจะส่งผลทีหลังเนาะ แต่เราทำแล้วเนาะ อันนี้เฮาเรื่องศีลเรื่องธรรมเนาะ ศีลก็คือหยัง เฮากลับมาที่นี่เนาะ ปาณาติปาตา บ่ฆ่าเนาะ สอง บ่ให้ลัก สาม บ่ประพฤติผิดในกามเนาะ สี่ บ่ตั๋วบ่ต้มเนาะ บ่หลอกลวงเนาะ บ่เว้าเสียดสีเนาะ บ่เจตนาหวังผลประโยชน์ ทางอื่นเนาะ โดยแม่นการศึกษานอกโรงเรียนเนาะ จะไปศึกษาเบิ่งภูมิประเทศหรือว่าຂົງເຂດເນາະ ດ້ານອື່ນເນາະ ເພື່ອພັດທະນາຕົວເອງ ແລະແມ່ນພັດທະນາທາງດ້ານທັດສະນະວິໄສ ແລະພັດທະນາທາງດ້ານຄວາມຮູ້ຄວາມສາມາດຂຶ້ນຕື່ມໃນການພັດທະນາເນາະ ເພື່ອຊິນຳມາສ້າງສາພັດທະນາບ້ານເຮົາໃນອະນາຄົດຕໍ່ໆໄປ ເພິ່ນຍາດໂຍມເນາະ. ສະນັ້ນກໍມີຜູ້ໄປ ມີຜູ້ມາ ມີຜູ້ໄປ ມີຜູ້ຢູ່ເນາະ. ແຕ່ວ່າມື້ນີ້ກໍຊິມາຮ່ວມຕັກບາດຢາດນ້ຳເຊິ່ງຍາດໂຍມເນາະ ແລ້ວກໍມື້ແລງ ພະອາຈານເພິ່ນວ່າ ກ່ອນຊິອອກພັນສາເນາະ ຄະນະສົງເຮົາກໍຖືວ່າຄົບເນາະ ມື້ແລງຖືວ່າຄົບ ຄະນະສົງເຮົາ ຄະນະອຸດທິດຍາດໂຍມເຮົາ ຜູ້ໃດຊິມາຮ່ວມຮັກສາສິນກ່ອນຊິອອກພັນສາ ເອົາບຸນກ່ອນຊິອອກພັນສາເນາະ ເປັນສິນລອງກ່ອນຊິອອກພັນສານະ ທາງແມ່ໃຫຍ່ເຮົາເນາະ ເກີດເປັນຄົນນີ້ ແມ່ໃຫຍ່ເນາະ ສ່ຳກັບເມັດຊາຍໃນກຳມືເຮົາກຳດຽວ ທຽບໃສ່ເມັດຊາຍທັງເບິດໃນມະຫາສະໝຸດ ຊັ້ນເວລາເຮົາມັນນ້ອຍ ຜູ້ບາງຄົນເກີດມາກໍມີຕັ້ງແຕ່ເອົາແຕ່ສິ່ງຕົວເອງຢາກໄດ້ ເອົາແຕ່ສິ່ງຕົວເອງຢາກມີ ຂົນຂວາຍຫາຈົນຮອດມື້ຕາຍກໍຍັງບໍ່ພໍເນາະ ຕາຍໄປແລ້ວເປັນເສດຖີໃນເມືອງຄົນເນາະ ແມ່ໃຫຍ່ເນາະ ເປັນເສດຖີໃນເມືອງຄົນ ເປັນຄົນຮັ່ງຄົນມີ ເພາະເອື້ອຜົນປະໂຫຍດ ບັດຕາຍໄປແລ້ວທຸກຍາກຄ່ຳຮ້ອນໄຫ້ເດ້ ເປັນສຳພະເວສີ ໄຫ້ຢູ່ຕາມຫຼັກຂົວຫຼັກຕາຍແມ່ໃຫຍ່ ສະນັ້ນແລ້ວເຮົາມີໂອກາດເຮັດບຸນ ເຮັດໃຫ້ມັນຄົບເນາະ ແມ່ໃຫຍ່ທ່າເນາະ ຕັກບາດຢາດນ້ຳ ມື້ເຊົ້າຕັກບາດ ຕອນແລງກໍຮັກສາສິນເດ້ ແມ່ໃຫຍ່ ເພາະວ່າບຸນຊິໄດ້ຮອດໄວເນາະ ສິນເປັນສະພານ ທານເປັນສະບຽງ ພາວະນາເປັນແສງຕະກຽງ ເຮົາຕ້ອງໄປນຳກັນສາມອັນສາມແນວ ສາມຢ່າງເນາະ ເພາະຄົນປັດຈຸບັນນີ້ມຸ່ງເນັ້ນແຕ່ການທານ ໃຫ້ທານຫຼາຍ ໃຫ້ທານຫຼາຍ ການຮັກສາສິນບໍ່ມີ ຄືອາຈານເວົ້ານະ ເກີດມາຄົນເຮົາມີຄົນງາມ ຄົນກິນ ຄ່ອຍໆ ໃຈເຢັນ ໆ ຄ່ອຍຍ່າງຄ່ອຍຊ້ຳຫວາ ມາເຖິງມາວ່າມື້ນີ້ນະ ລົດນະປະໄວ້ຫັ້ນນະ ເຂົາຈະອ່ານ ເຈົ້າພາບກະຈອກຄອຍມັນ ອັນ ຈັກເບີມັນ ແລ້ວ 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 ພີ່ນ້ອງ ກັບບ້ານກ່ອນບາດ ລະດູນີ້ນະ ຝົນຕົກ ຫາກະເຫັນແດດ ພີ່ນ້ອງເອີຍ ມື້ນີ້ມີແດດແລ້ວ ຖະໜົນຫົນທາງ ອຸ້ຍ ບໍ່ຢາກເວົ້າ ເປື້ອນເລີຍ.